하지만 박상남은 뻔뻔하기 그지없었어요. 그는 본인 자존심에 난 상체기를 핑계로 공주실에게 전화를 걸어 따지기 시작합니다. 어머니, 아니 할머니, 이건 사기예요. 남자가 있는 여자를 어떻게 소개시켜 줄 수 있습니까? 공주실은 영분도 모른 채 당혹스럽기만 했습니다. 아니 그게 무슨 말이세요? 광숙이가 남자가 있다니요? 모르셨어요? 어제 강릉에서 광숙 씨와 잘해보려고 했는데 LX 호텔 회장이 나타나서 모든 것을 망쳐놨습니다. 게다가 저 맞기까지 했어요. 그게 무슨 의미겠어요? 둘이 그렇고 그런 사이 아니겠어요? 그리고 어머니께 드린 가방 다시 돌려받았으면 합니다. 이만 끊겠습니다. 공주실은 황당하고 무안하면서도 한편으로는 내 딸이 호텔 회장님과 사귄다는 이야기에 한쪽 입가가 살짝 올라갔습니다.